তারার জুম্মার দিন শেষ অইয়ারলে মগদিলিনী মরিয়ম, ইয়াকুবর মা মরিয়ম আর বিবি সালুমিয়ে হজরত ঈসার লাশো মাখানির লাগি খুশবুআলা মশলা লইয়া আনাইলা। হাফতার পয়লা দিন বিয়ানে, মানি রবিবারে ফজরে সুরুজ উঠার লগে লগেউ এরা তান কয়বরর হাছাত গেলা। অউ সময় তারা একে অইন্যে জিকাইলা, "কয়বরর মুখর অউ ফাত্তর কে হরাইবা?" মাতি মাতি তারা চাইয়া দেখলা, ই ফাত্তর হরাইল অইগেছে। ফাত্তরটা আছিল খুব বড়। বাদে তারা কয়বরো হামাইয়া দেখলা, এক জুয়ান বেটায় ধলা কাপড় ফিন্দিয়া ডাইন গালাত বই রইছইন। এনে দেখিয়া তারা খুব তাজ্জুব অইগেলা। অউ হেইন কইলা, "তাজ্জুব অইও না গো, তুমিতাইন তো নাসরত গাঁওর ঈসারেউ তালাশ কররায়, যেনরে সলিবো গাথিয়া কাতল করা অইছে। তাইন অখন ইনো নায়, তানরে জিন্দা করা অইছে। দেখি যাও, অউ জাগাতো তানরে দাফন করা অইছিল। তে তুমিতাইন অখন যাও, গিয়া তান সাহাবী অকলরে আর পিতররে কও, তাইন আগে যেলাখান কইছলা, অউলা তুমরার আগে গালিলো যাইরা। তুমরা হনো গেলে তান দরশন পাইবায়।" ইখান হুনিয়া বেটিন্তে কয়বর থাকি বারইয়া দৌড়াইয়া বাগিলা। তারা তাজ্জুব বনিগেলা। ডরর ছুটে কেউররে কুন্তা কইলা না। হাফতার পয়লা দিন ফজর অক্ত ঈসা মুর্দা থাকি জিন্দা অইয়া উঠলা, আর পয়লাউ মগদিলিনী মরিয়মরে দরশন দিলা। অউ মরিয়মর লগ থাকি তাইন সাতগু জিন্নাত ছাড়াইছলা। তান দরশন পাইয়াউ মরিয়মে গিয়া ঈসার লগর হকলরে খবর জানাইলা। অউ সময় তারা কান্দাকাটি আর আহাজারি করাত আছিল। অইলে তাইন জিন্দা অইছইন আর মরিয়মরে দরশনও দিছইন, ইতা তারা কেউ একিন করলা না। বাদে তান দুইজন উম্মতে আটি আটি গাঁওবায়দি রওয়ানা অইলা। অউ সময় ঈসায় তান সুরত বদলাইয়া তারারে দরশন দিলা। তারা গিয়া বাকি হকলরেউ খবর জানাইলা। অইলে তারার কথাও এরা একিন করলা না। হেশে হজরত ঈসায় তান 11 জন সাহাবীরে দরশন দিলা। অউ সময় এরা খাওয়াত আছলা। মুর্দা থাকি জিন্দা অওয়ার বাদে যেরা তানরে দেখছিল, তারার কথা একিন না করায়, এরার ইমানর কমজুরি আর দিলর নাহুমারির লাগি তাইন এরারে ধমকাইলা। আর অউ সাহাবী অকলরে কইলা, "তুমরা দুনিয়ার তামাম জাগাত যাও, গিয়া হকল মানষর গেছে আল্লার বাতাইল খুশখবরি তবলিগ করো। যে মানষে ইমান আনিয়া তওবার গোসল করে, হেউ রেহাই পাইবো। যে মানষে ইমান আনতো নায়, হে আল্লার দরবারো দুষী বনিয়া সাজা পাইবো। যেরা ইমান আনবো, এরার মাঝে অউ নিশানা দেখা যাইবো, আমার নামে তারা জিন্নাত ছাড়াইবো, নয়া নয়া ভাষায় গাইবি বুলি মাতিবো। তারা জাতি হাফরে আতো লইবা, বেজুইতা বিষাক্ত কুন্তা খাইলেও তারার কুনু ক্ষতি অইতো নায়। আর কুনু বেমারিরে আতাইয়া দিলে বেমার শিফা অইযিবো।" সাহাবী অকলর লগে বাতচিত করার বাদে হজরত ঈসারে আরশে আজিমো তুলিয়া নেওয়া অইলো। হনো তাইন আল্লা পাকর ডাইনর তখতো তশরিফ রাখছইন। বাদে সাহাবী অকলে হকল জাগাত গিয়া তবলিগ করলা। হজরত ঈসায় এরার মাঝদি কাম করলা, আর এরারে কেরামতি কামর তাক্কত দিয়া ফরমান দেখাইলা, এরা যেতা তবলিগ কররা, ইতা হাছা। আমিন।